안녕하세요. 아지트 김 실장입니다. 오늘은 좀 앞에가 훤해져 있잖아요. 예, 그 이유가 지금 제가 현재 이제 입고 있는 이 바지, 이게 이제 블라크라더라고 해가지고 영국산 그 작업 바지인데 저희가 이제 취급을 하고 있는 제품인데 요거를 좀 궁금해 하시는 분들이 계셔가지고 제가 간단하게 오늘 좀 소개를 시켜드리려고 생각하고 이렇게 시작을 해봤습니다. 일단은 화면상으로 보시는 요런 이런 식의 이제 디자인을 한 바지고, 이거 말고 또 여기 이제 포켓이 지금 여기는 좀 많이 달려 있잖아요. 근데 요 포켓이 없는 제품이 또 있어요. 그리고 이제 소재 자체도 이거보다 좀 더 데님에 가까운 소재로 돼 있는 제품도 있는데, 그 제품 이제 제가 다음 시간에 또 간단하게 소개를 시켜드리는 걸로 하고, 오늘은 요 지금 이제 저희는 흔히 이제 포켓 데님이라고 명칭을 하고 있고요. 색상은 이제 블랙, 제가 입고 있는 게 블랙입니다. 원래 블랙이었어요. 근데 제가 이제 오래 입다 보니까 지금 이제 약간 좀 회색빛이 나게끔 좀 탈색이 됐는데, 뭐 그 나름대로 색깔이 좀 탈색이 돼도 괜찮다고 생각을 합니다. 그리고 블랙, 그리고 이제 네이비 블루, 요 두 가지로 분류가 되고, 그리고 이제 요 부분이 지금 제가 입고 있는 건 이렇게 단추로 단추 타입으로 되어 있는데, 여기 이제 또 지퍼 타입도 있고요. 일단 뭐 특징은 이게 원단 자체가 상당히 그 강한 원단을 사용을 하고 있어요. 그 코드라 그 1000D 강도가 되는 그 원단을 사용을 하고 있는데, 이게 신축성이 상당히 좋습니다. 제가 여기 가까이서 한번 잡아주시면 이렇게 보시면은 이 원단 자체의 신축성이 좋아요. 그래서 제가 이렇게 뭐 무릎을 꿇는 작업을 하거나 일어섰다, 앉았다, 일어났다 할 때 불편함을 거의 느끼질 않고 있습니다. 그리고 또 한 가지 특징이 뭐가 있냐면, 이 지금 여기서 조금 화면을 조금 민망한 부분이 있긴 한데, 요렇게 그 이제 종아리 쪽이라고 말씀드릴게요. 요 안쪽에 보시면 여기는 이 다른 부분에 사용된 소재하고 전혀 다른, 상당히 신축성이 좋고, 그리고 이제 그러니까 통기성이 상당히 좋은 소재로 마감이 돼 있어요. 요 부분은 이렇게 그래서 특히나 이제 뭐 남성분들 같은 경우는 뭐 제가 말씀을 안 드려도 이해를 하시리라 믿습니다. 아주 중요한 부분이죠. 그 부분이 이제 이렇게 통기성이 좋고, 그리고 아무래도 작업을 하다 보면은 그쵸, 땀이 이제 많이 찰 수가 있는 부분인데, 이런 식으로 이런 소재로 되어 있다 보니까 그 부분이 상당히 보완이 된다라는 거. 그리고 이제 딱 그냥 겉으로 보시기에도 느끼시겠지만은 뭔가 수납을 할 수 있는 공간이 상당히 많아요. 지금 뭐 이런 식으로 주머니들이 옆에도 그쵸, 좌우측으로 이런 식으로 수납이 가능하시고, 위쪽에 이런 포켓들, 그러니까 뭐 웬만한 작업은 사실 이 바지만 있으면 웬만한 공구들은 다 수납을 해서, 뭐 저는 평상시에 이렇게 유틸리티 나이프나 뭐 펜, 요거는 뭐 평상시에 꽂고 다니는 아이템이긴 한데, 이런 식으로 다른 공구들도 가볍게 세팅을 해서 작업을 하실 수도 있고, 그리고 또 이제 저희는 요즘 보시면은 이는 이제 팀장님들이나 어떤 그 사장님들 같은 경우에 미팅을 하러 가시잖아요. 손님을 만나러 먼저 견적을 보신다거나 그러실 때 간단하게 이제 줄자나 뭐 메모지나 그런 것 정도 간단하게 이제 수납을 해가지고 가셔서 미팅을 하실 수도 있고, 그런데 아주 용이한 제품이라고 생각을 합니다. 이 부분은 근데 이제 궁금해 하시는 분들 중에 어떤 분들이 이 부분이 이게 탈부착이 가능한지 여쭤보시는 분들이 계신데, 안타깝게도 요 포켓이 탈부착은 안 돼요. 대신 여기 이렇게 이제 지퍼가 앞뒤로 달려 있어서 어떤 용도냐면, 이렇게 지퍼를 올려서 열어주시면 이런 식으로 앉아서 작업을 할 때 좀 더 수월하게 움직이실 수가 있겠죠. 그리고 서서 이제 작업을 하실 때는 이렇게 지퍼를 내려서 이 부분을 딱 고정을 시키고 작업을 하실 수가
있을 겁니다. 뭐 요 정도 간단하게 소개를 해드렸고요. 요 제품 말고 아까 제가 말씀드린 또 다른 종류의 제품도 제가 다음 시간에 한번 준비를 해보도록 하겠습니다. 그리고 오늘은 요 바지는 이제 메인은 아니고, 제가 지난 시간에 그 저희 아틀라스 46 제품 소개를 하면서 그 체결 방식, 터보스 퀵 릴리즈 체결 방식에 대해서 설명을 드렸었는데, 그 부분에 대한 잠깐 보조 설명을 오늘은 진행을 하는 걸로 그렇게 하겠습니다. 일단 제가 이렇게 작업 조끼를 준비를 했는데, 일단 한번 체결해 볼게요. 자, 보시면 뭔가 좀 이상한 부분을 느끼실 거라고 생각을 합니다. 이 앞에 달려있는 이 파우치가 폼 파우치예요. 폼 파우치인데 지금 같은 위치에 달았는데 높이가 다르죠. 그쵸? 얘가 좀 더 밑으로 내려가 있고 이게 좀 더 위로 올라와 있고, 그러니까 이 부분을 제가 한번 설명을 드리려고 한 겁니다. 지난 시간에 제가 체결하는 방식을 보여드렸을 때 이런 식으로 체결을 하는 방식을 제가 보여드렸을 거예요. 그러다 보니까 이 파우치가 밑으로 좀 많이 처진다라는 이제 말씀들을 하시는데, 이게 지금 그 작업 조끼일 때 이제 이런 식이지만, 예를 들어서 벨트를 찼다고 생각을 하시면 이 벨트를 찼을 때 이 파우치를 이 터보스 퀵 릴리즈로 장착을 했을 경우, 그쵸? 이게 좀 많이 밑으로 처질 수가 있다라고 말씀을 해주셔가지고, 이게 다른 장착을 하는 방식이 따로 있어요. 보시면 똑같은 제품인데 높이가 다르게끔, 그러니까 처짐을 덜 하게끔 장착을 하는 이런 식으로 장착하는 방식이 있어요. 우선 이렇게 제가 먼저 보여드리고, 자 이제 이걸 벗어가지고 어떻게 장착을 한 건지를 제가 설명을 드릴게요. 그러니까 요거를 오늘 이제 보조로 설명을 해드리고 싶어서 시간을 준비했습니다. 일단은 자, 이 테이블은 뭐 아시는 분들은 많이 아실 거예요. 그 작업 테이블인데 일명 3초 테이블이라고 하죠. 이렇게 쉽게 피고 또 쉽게 접을 수가 있는 제품입니다. 자, 제가 이제 그 테이블을 펴서 여기다가 작업 조끼를 놓고 요거 장착을 하는 거를 설명을 드리도록 하겠습니다. 보시다시피 같은 제품이에요. 그죠? 근데 이 부분에는 제가 길게 늘어뜨리는 방법, 그리고 여기서는 조금 늘어뜨림이 적은 장착 방법. 그러니까 여기는 뭐 그냥 지난 시간에 말씀드린 대로 똑같이 여기다가 이런 식으로 장착을 해주시면 되겠고, 요게 이제 그 오늘 소개해 드리려고 하는 방식인데, 이제 보시면 요 관절 부분이 완전히 접혔다 펴졌다가 가능해요. 그러니까 요거를 장착을 할 때 아예 요게 접혀 있는 상태로 요렇게 장착을 해주시면 돼요. 그러니까 요거하고 얘는 이제 요런 식으로 장착을 한다라고 하면 얘는 요렇게 뒤집어서 장착을 하게 되는 거죠. 요렇게 해서 얘가 요런 식으로 넘기는 겁니다. 그러면 다시 한번 제가 착용을 해 볼게요. 자, 요렇게 늘어지게끔 장착을 할 수가 있고, 이런 식으로 늘어짐이 덜 하게끔 장착을 해줄 수가 있는 거죠. 자, 오늘은 일단은 제가 블라크라더 바지 간단하게 소개를 해드렸고, 요 지난 시간에 설명이 좀 부족했던 부분 제가 추가로 설명을 드리는 걸로 해서 오늘 영상은 마치겠습니다. 다음 시간에는 저희 아틀라스 46 제품군이 상당히 다양하잖아요. 그런 다양한 제품군 중에서 지금까지는 주로 이제 플랫폼과 파우치 위주로 소개를 해드렸다고 하면, 저희 제품군 중에서 일단 가방이라든가 그런 좀 지금까지 소개를 안 해드렸던 제품들 몇 가지를 제가 소개를 해드리도록 하겠습니다. 자, 고맙습니다. 오늘 여기까지 하겠습니다. Turn the crib into a club like Hennessy and Buddha screaming thug life. Get it, baby, you know I'm the plug, right? Fucking got a feeling that it's gonna be a long night. Whoa, every
cause they know Brit and Mo, I hit the lot on my motto, roll up